여러분 안녕하십니까? 어, 어저께 그 층간소음 좀 어떤가 싶어갖고 유튜브 한번 봤더니만 그 뭐 그 성공 사례 층간소음을 이렇게 해결했다면서 그 몇 년간 참아왔는데 자기가 소음을 더 심하게 냈더니 뭐 며칠 냈더니 그 사람이 손들고 이사를 가더라. 뭐 그런 얘기들이 있어요. 그러면서 뭐 그 댓글 같은 게 쫙 달리는데 뭐 나는 어떻게 해서 해결했다, 어떻게 해서 해결했다 이렇게 하는데 제가 딱 보니까 그거는 층간소음의 그 어떤 문제가 아니라고 저는 생각해요. 그렇게 해서 해결할 거면은 그 층간소음이 아니죠. 이게 뭐 층간소음이 여러 유형이 있겠지만 그 위에서 밑으로 가는 소음이 있고 밑에서 위로 오는 소음이 있고 그 옆에서 오는 소음이 있고 대각선으로 오는 소음이 있고 여러 가지 소음들이 있을 거란 말이죠. 근데 그걸 했다는 거는 첫 번째 소음 진원지를 알았다는 얘기 아니에요. 그죠? 해결했다고 하는 사람들 보면 소음 진원지를 알았다고 하는데 소음층의 거의 대부분은요 자기가 안 했다 그래요. 자기가 안 했다고 하니까 그게 문제인 거예요. 어딘지를 알면 그래도 좀 해결하기 쉽겠죠. 근데 다 자기가 안 했다고 그런다니까. 근데 안 했다고 그러는데 거기서 내가 무턱대고 복수를 한다? 그러면요, 그거, 그, 피해자가 가해자가 되는 꼴이 되는 거예요. 그러면 그거 경찰 신고 당해서 그 사람이 처벌받는다니까. 그 피해자가 가해자가 돼서 그 사람이 처벌을 받는다고요. 그 내가 어제 그걸 딱 보니까 그거는 좀 주작 같아. 제가 볼 때는. 뭐 아닐 수도 있겠죠. 해결될 수도 있는데 만약에 자기가 더 심하게 소음을 내서 그게 해결됐다 하면은 그거는 그 상태에서는 얘기를 해도 잘 풀릴 상황이에요, 그 상황은. 그 상황은 그 소음 내는 사람이 모르고 낼 수도 있단 말이죠, 소음을. 모르고 내는 경우에는 대화해도 뭐 해결될 수도 있어요. 쪽지 같은 거 붙이고 자기가 잘 설명하면 해결될 수도 있죠. 근데 그거 아니고 내가, 어? 그 소음 내는 걸 아는데, 내가 좀 불편한 거 참아야 돼? 아, 난 내 멋대로 살게. 이런 사람들한테는 그거 안 통해요. 왜냐? 더 큰 보복이 들어와요. 이게 사람들이 이걸 몰라서 그래. 근데 이제 저와 같은 경우는 이제 소음 유형이 여러 가지인데 저 같은 경우는 생계형 소음 같아. 제가 볼 때는 생계형. 그러니까 그 소음 내는 사람들이 60대 할아버지 할머니들이란 말이에요. 할아버지 할머니들인데 자기가 이제 생계를 해야 되잖아. 어디서 밥벌이를 해야 되니까 어디는 취업은 못 하고 안 되니까 뭐 예전 젊었을 때부터 했던 일인지 모르겠지만 집에서 기계를 갖다 놓고 기계로 뭘 작업을 하면서 이제 생계를 유지하는 것 같아. 그러니까 이 사람은 목숨이 걸려 있는 거예요. 내가 이걸 못하게 하잖아? 그럼 자기는 목숨이 걸려 있는 거야. 그러니까 자기는 끝까지 아니라고 우기는 거야, 지금. 왜냐? 진동은 찾아내기가 힘들잖아요. 진동. 초기에는 소리가 났었지, 소리가. 근데 그것도 그 집에서 난다고 단정을 못하지. 내가 눈으로 보질 못하니까 집 안에서 일어나는 소리잖아요. 그러니까 이제 그게 진화가 돼서 이제 진동이 제일 센 걸 형태로 바뀌었거든요. 소리와 진동이 같이 나다가. 근데 이 사람들은 생계가 걸려 있기 때문에 절대로 인정을 안 해요. 자기 아니래. 응? 거기서 소리가 나는데 아니래. 초반에 거기서 그 집에서 소리가 나고 그 집에서 진동이 나는데 아니래. 그냥 철면미처럼 우긴다고. 그런 사람들한테는 그 방법이 암만 복수를 해도 안 된다고. 그래서 저도 이걸 지금 찍으면서도 그 기계를 인간이 상대해야 되니까 저도 맨날 집에만 있을 수 없잖아요. 밖에 나가고 저도 생활을 해야 되는데 그 사람들은 맨날 집에서 그거 기계 돌리고 있다고. 그러니까 내가 상대가 안 되는 거예요. 그 사람은 맨날 집에서 기계 돌리고 있는데 나는 나갔다 들어오면 기계 소리에 스트레스 받고 뭐 발로 쿵쿵쿵 좀 한다고 해서 그 사람한테 그 타격이나 있겠어요? 어? 그러니까 이거야. 더 미친놈이 돼야 되는데 더 미친놈이 되려면은 기계는 기계로 승부를 해야 돼. 근데 저도 이제 그래서 막 연구를 많이 해봤지만 이 사람들 도저히 이긴다는 게 아니라 그만두게 할 수 있는 방법이 없을 것 같은 느낌이 드는 거예요. 그래서
저도 이제 뭐 이사 갈 수 있는 지금 상황은 아니니까 그럼 어떻게? 이거 하면서 '아 내 마음이라도 풀자.' 이런 마음인 거지, 내가 이걸 통해서 그 사람의 행동을 멈추게 한다? 이건 아닌 것 같아요. 그 사람들은 생존이 걸려 있기 때문에 절대 멈추지 않아요. 딱 현장에 걸리지 않는 이상. 현장을 딱 잡는, 근데 현장을 잡을 수가 없죠. 문이 닫혀 있으니까. 그러니까 이거 진퇴양난인 거야. 이거 기계 돌리니까 타는 냄새도 올라요. 화학물질 냄새, 뭐 석유 타는 냄새, 기름 타는 냄새 이런 것도 올라온다고. 미치고 환장한다고요 지금. 근데 그래서 하여튼간 이런 썰은 좀 주제를 잡아서 얘기하는 게 나을 것 같고, 근데 사람들이 뭐 층간소음 잘 모르는 사람들은, 저도 올해가 아니죠. 이번에 처음 당한 거예요 지금. 저도 아파트에서 오래도 살아봤고 뭐 그 공동주택도 오래 살아봤지만 그 층간소음 정말 이렇게 겪어본 적 처음이에요. 그러니까 저도 초보자잖아요. 초보자. 층간소음 당하는 입장에서 초보자. 그러니까 제가 얼마나 어, 고통을 많이 받았겠어요. 요령도 모르고. 그러니까 여러분들 처음 겪는 사람들 위해서 이런 거 콘텐츠 한번 만들어 보는 거니까, 이게 그 좀 참고가 될 수도 있고, 예, 그렇게 생각해요. 근데 이제 제가 요번에는 좀 만든 거는 그 자동화를 해야 되는데, 저번에 그 막대기로 안마봉으로 퉁퉁퉁퉁퉁퉁 치는 거 했잖아요. 근데 그건 누워서 할 수 있는 장점이 있고요. 왜냐면 이게 힘들거든. 이게 기계를 생존을 위해서 돌리는 사람은 일을 하니까. 그러니까 애기들 위해서 막 뛴다고 하잖아요. 그거는 걔들 재밌으니까 막 하는 거지. 당하는 저 입장에서는, 제가 뭐 참교육을 한다. 그러면 저는 일부러 해야 돼요. 이렇게 행동을. 그러니까 힘든 거야. 이렇게 해야 되니까. 저는 억지로 시간을 내서 이렇게 해야 된다고. 저 사람들은 그냥 자연스러운 소음이지만. 그래서 힘든 거예요, 이게. 그래서 이제 뭐 스피커를 쓰니 뭐 우퍼를 다니 하잖아요. 근데 또 아래이기 때문에 그게 또 힘들어요. 우퍼 달고 스피커 달기가 힘들어요. 이 아래는 또. 그러니까 아래는 그냥 발로 쿵쿵쿵쿵 하면 된다 하는데, 아니 24시간 쿵쿵쿵쿵 할 수 있어요? 사람이? 못하지? 나도 밖에 나갔다 들어와야 되고, 그런데 어떻게 24시간 쿵쿵쿵쿵 하냐고. 이게 또 힘들다고. 이거 해보신 분들은 알겠지만 일부러 소음 내는 것도 이게 보통 일이 아닙니다. 그래서 제가 이번에는 한번 새로 사지 말고 집에 있는 걸로 한번 좀 생각해 봤는데, 그 아령 있잖아요. 아령을 이렇게 놓고, 어? 아령을 쿵쿵 이렇게도 할 수 있지만, 쿵쿵 이렇게도 할 수 있지만, 이것도 방법이에요. 근데 이것도 10분 20분 못 합니다. 뭐 어떤 사람들은 뭐 자는 시간에 맞춰갖고 한 번씩만 이렇게 뭐 해준다고 그러는데, 아휴, 기계를 못 이겨, 기계를. 암만 해도. 근데 여하튼 내 마음이라도 편해야 되니까, 어, 당하고만 있을 수는 없잖아요. 그 마음이라도 지금 매운 먹어서 그런가 봐. 목소리가 또 갈라지네요. 근데 그래서 이걸 한번 만들어 봤는데, 요거 그 아령 기존에 있던 거예요. 이거 5kg, 뭐 5kg에 뭐 바까지 하면 6kg 되겠네요. 근데 이게 굴러가는 아령인데, 누구는 또 뭐 육각 아령을 굴리라 그러는데, 그거는 또 나중에 또 생각해 보기로 하고, 그건 또 사야 되니까 기존에 있는 걸로 해서, 이게 바퀴가 있잖아요. 이렇게 라운드가 돼 있잖아요. 그래서 이제 굴러가는 소리를 내는 거지. 이렇게 굴리는데, 좀 약간 반자동을 해야 되니까 이렇게 놓고 끈을 달았어요. 끈은 이제 뭐냐면 운동화 끈, 그 남는 거 있잖아요. 운동화 끈 남는 거, 끈을 달고 이렇게 해서, 지금 이게 참 제가 전체적으로 보여주면 좋은데 이게 참 힘들어요. 또 손잡고 이렇게 카메라 들고 막 해야 되니까 이게 힘드네. 이게 제가 안 해봐갖고, 이렇게 굴리는 거, 이렇게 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 굴리는 거거든요. 이거는 해보니까 한 10분 20분 해도 재미가 있더라고요. 예, 재미가 있어야지. 일단 이렇게 그래서 이제 이거는 두 손으로 잡고 쫙쫙 한 1m 2m씩 굴리는 거거든요. 이렇게. 지금 카메라 한 손으로 들고 막 하니까 지금 안 되는데, 이렇게 놓고 두 손으로 잡고 쫙쫙 굴리면은, 이렇게 쫙쫙 굴리면은, 딱딱 굴리면은, 뭐 마음만 먹으면은 30분도 하겠더라고요.
이게 딱딱 굴리는 거예요, 이렇게. 그러면은 몰라, 아래에서 어떻게 반응할지는. 아래도 지금 제가 항의를 엄청 많이 했단 말이에요. 엄청 많이 한 상태이기 때문에 얘도 지금 무슨 소리 나면 나라고 의심을 하겠지만 나도 보이지가 않으니까. 그래서 그 사람이 나 하는 거 못 봤으니까 나도 이제 우기는 쪽으로 가야지. 나도 모르쇠 가야 되지만 이게 이쪽 밑에 방향에 어떻게 작용하는지는 모르지만 우리 보면 의자 있잖아요. 의자 바퀴 달린 의자 끌면은 되게 밑에서 그 안 좋다고 하더라고요. 그래서 그거 응용한 거니까 바퀴 달린 의자를 응용했지만 이게 더 셀 것 같다. 이렇게 그 반자동 아령 이렇게. 이게 지금 한 손으로 해서 좀 안 되는데 두 손으로 하면은 이렇게 잡고 두 손으로 이렇게 하면은 이렇게 하면 쭉쭉 당겼다 뺐다 하면은 나름대로 재미가 있어요. 그래서 좀 우리는 또 재미있게 해야 되니까 이거를 이거 하는 것도 이것도 방법인데 이것도 방법이에요. 근데 이것 뭐 그것도 방법이지만 지금 이거는 약간 재미있게 오래 할 수 있게, 우리는 이제 오래 할 수 있는 걸 해야 되니까 오래 할 수 있게 한번 만들어 봤습니다. 이게 반자동 참교육 장비 아령 이었습니다. 예, 오늘은 여기까지 할게요.